అర్జునునికి కాదు, అర్జునుని ద్వారా మనందరము ఉద్ధరించబడటానికి, కలియుగంలోని ప్రతి మనిషి ఉద్ధరించబడటానికి, మనందరిలో ఉన్న భగవంతు తత్వాన్ని మేలుకొల్పడానికి శ్రీకృష్ణ పరమాత్మ ఆనాడు భగవద్గీతను బోధించారు. ఇది నాకా, పెద్దవాళ్ళకా, ఇంకొకరికా కాదు, జీవించిన ప్రతి ఒక్కరికి భగవద్గీత, జీవనాన్ని సార్థకం చేసుకోవటానికి భగవద్గీత కేవలం ఏకైక అత్యుత్తమ గ్రంథంగా మనం గనక స్వీకరించగలిగితే, భగవంతుడు అర్జునునికి ఎట్లా ఉపదేశించాడో మనందరికీ కూడా అలాంటి జీవన సత్యాన్ని ఉపదేశిస్తారు. కాబట్టి శ్రద్ధతో విని మన జీవితాలను అత్యున్నతమైనటువంటి మానవ జీవితాన్ని సార్థకం చేసుకునే ప్రయత్నం చేద్దాం. మొదటగా ఆ భగవంతుణ్ణి, గురుదేవులను తలచి ప్రార్థించి 5వ అధ్యాయంలో దేవాది దేవుడు మనకి ఏం సూచించారో వినే ప్రయత్నం చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కథా మహ్యం దదాతి స్వపదాంతికం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. భక్తులందరికీ హరే కృష్ణ. అందరికీ మరొకసారి స్వాగతం పలుకుతూ, కురుక్షేత్ర రణరంగంలో ఇరు సేనలు యుద్ధానికి సిద్ధమైన సందర్భంలో పాండవుల సైన్యం ఒకవైపు, కౌరవుల సైన్యం ఒకవైపు ఉన్నది చూసాం. అర్జునుడు ఎదుటి పక్షంలో ఎవరితో యుద్ధం చేయాలో చూడాలనుకున్నాడు. కాస్త దూరంగా ఉన్నారు కాబట్టి రథాన్ని నడుపుతున్న కృష్ణుణ్ణి రిక్వెస్ట్ చేశాడు. కృష్ణ, రథాన్ని కాస్త ముందుకు తీసుకెళ్తే నేను చూస్తానన్నాడు. కృష్ణుడు ఆ సూచన మేరకు రథాన్ని ఇరు సేనల మధ్యలో నిలిపితే అర్జునుడు ఒక్కసారి అందరినీ చూశాడు. ఎదుటి పక్షంలో ఉన్న వాళ్ళు ఎవరు? అంతా తన బంధువులు, మిత్రులు, సోదరులు, తాతలు, గురువులు వీళ్ళే ఉన్నారు. ఒక్క నిమిషంలో అసలు ఇన్ని రోజులు జీవించిన జీవన సార్థకం ఏంటి? మన అనుకున్న వాళ్ళు ఎదుటి పక్షంలో ఉన్నారు. యుద్ధంలో రక్తపాతం సృష్టించి ప్రాణాలు తీసి కాళ్ళు చేతులు పోయి అసలు ఏం సాధిస్తామని చాలా బాధ కలిగింది. భయం కాదు, బాధ కలిగింది. ఎందుకంటే ఆయన మీద ఆయనకు కాన్ఫిడెన్స్, డెఫినెట్ గా అందరినీ చంపగలుగుతానని. కానీ చంపడంలో ఏమొస్తుందని బాధ కలిగినప్పుడు ఏం చేయాలో తోచిన పరిస్థితిలో బాణం కింద వేశాడు. కళ్ళలో నీళ్లు తిరుగుతున్నాయి, శరీరం కంపనం వస్తూ ఉంటే, చెమటలు పెడుతుంటే కృష్ణుడికి సరెండర్ అయ్యాడు. ఇది చాలా ఇంపార్టెంట్. కాబట్టి మనందరము కూడా దేవాది దేవుడికి మనము శరణాగతి పొందినప్పుడు దేవుడే మనల్ని ఉద్ధరిస్తాడు, మనకు దారి చూపుతాడు, కార్యోన్ముఖుల్ని చేస్తాడు. అత్యున్నత జీవన లక్ష్యమైన మానవ జన్మ వైకుంఠ ప్రాప్తిని కలిగించడానికి మనల్ని ఉద్ధరిస్తాడు. కాబట్టి ఆ అర్జును యొక్క స్థితిని మనము పొందాల్సి ఉంటుంది. అలా అర్జునుడు అడిగినటువంటి ఆ డౌట్స్, ఆయన సంశయాలను ఒకటొకటిగా శ్రీకృష్ణ పరమాత్మ తీరుస్తూ ఉన్నారు. అలా 5వ అధ్యాయంలో ఏం చెప్పారో భయం అడిగాడు, చూసే ప్రయత్నం చేద్దాం. హరే కృష్ణ. 5:1 అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యశ్రేయేతయోరేకం తన్మే బ్రూయి సునిశ్చితం. అడుగుతున్నాడు అర్జునుడు, ఓ కృష్ణ, మొదట నన్ను పని త్యాగం చేయమన్నావు, కర్మను త్యాగం చేయమన్నట్టుగా అనిపించింది. ఇప్పుడేమో భక్తితో కర్మ చేయమని ఉపదేశిస్తా ఉన్నావు. కొంచెం కన్ఫ్యూజ్ అవుతున్నాను. రెండింటిలో మరి ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో? దయతో, ప్రతి చోట అర్జునుడు దయతో అంటున్నాడు, రిక్వెస్ట్ చేస్తూ ఉన్నాడు. ఆ స్థితి కావాలి భగవంతుడి పట్ల. మనకి ఆ దయ కావాలి, ఆ భగవంతుడి పట్ల ప్రేమ కావాలి, అభిమానం కావాలి. అప్పుడు భగవంతుడు అర్జునుని ఎట్లా ఉద్ధరించారో, ఆంజనేయ స్వామిని ఎట్లా ఉద్ధరించారో, కుచేలుని ఎట్లా ఉద్ధరించారో మనల్ని అలాగే చేస్తారు. ఏమడుగుతున్నాడు ఇక్కడ? భగవంతుడు చెప్తా ఉంటున్నప్పుడు చివరిగా మనం శరీరం కాదు, ఆత్మస్వరూపులం. ఈ శరీరం అద్భుతంగా ఇవ్వబడినది భగవంతుని పొందటానికి. కాబట్టి నేను అనేది ఆత్మ,
ఆత్మతో పాటు పరమాత్మ మన హృదయంలో కొలువై ఉన్నారు. శరీరం నాకు ఇవ్వబడింది. ఎందుకంటే నాది శరీరం అంటాం. నా తల నొస్తోంది, నా కళ్ళు నొస్తున్నాయి, నా చేతి నాది అంటే నేను వేరు, చేతి వేరు. ఇప్పుడు నేను నా పెన్, నేను నా బుక్, నేను నా ఇల్లు, నేను నా శరీరం. కాబట్టి మనం ఇక్కడే శరీరం నాదనుకుని పొరపాటు పడతా ఉంటాం. శరీరము నాది, నేను శరీరం కాదు. కాబట్టి నాకు ఇవ్వబడినటువంటి ఈ శరీరంలో ఈ 100 సంవత్సరాలలో అత్యద్భుతంగా జీవనం జీవించి ఇక్కడున్న కార్యక్రమాలు చేయడమే కాదు, భగవంతుని పొందాలి. కానీ భగవంతుని పొందడమే శాశ్వతమైనప్పుడు ఈ పనులన్నీ ఉంటే ఏంటి, లేకపోతే ఏంటి అన్నట్టుగా కర్మను వదిలేయమన్నట్టుగా అర్థమైంది అర్జునుడికి. మళ్ళీ ఇప్పుడేమంటున్నాడు, చేసేటువంటిది భక్తితో పనిచేయమంటున్నాడు. మరి కాస్త కన్ఫ్యూజన్ కదా మనలాగే. అర్జునుడు కూడా మన కొరకే, అర్జునుని కన్ఫ్యూజన్ కాదు ఇది. అర్జునుడు ఏ డౌట్ అడిగినా కలియుగంలో ఉండే మనల్ని ఉద్ధరించడానికే ఉద్దేశించే అడుగుతా ఉన్నారు. మరి కృష్ణ పరమాత్మ ఏం తెలియజేస్తా ఉన్నారో చూద్దాం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. అంటే ఈ క్వశ్చన్ ఎలా ఉంది అంటే, దీని ఎగ్జాంపుల్ గా తీసుకుంటే, అసలు చెట్టు పెట్టి పెద్ద చేసి దాన్ని ఏమీ ఎక్స్పెక్ట్ చేయనప్పుడు చెట్టు పెట్టడం, విత్తు నాటడమే వదిలేయాలా, లేదంటే చెట్టు పెట్టి దాన్ని పోషించి పెద్దగైన తర్వాత వచ్చిన ఫలాలను వదిలేయాలా? షుడ్ ఐ స్టాప్ ఎక్స్పెక్టింగ్ ద ఫ్రూట్? షుడ్ ఐ స్టాప్ సోయింగ్ ద ట్రీ అట్ ఆల్? చెట్టు పెట్టి దాన్ని పెంచడం ఏమవసరం అండి, నాకే సంబంధం లేనప్పుడు అని దాని అర్థం? లేదా చెట్టు పెట్టు పోషించి వచ్చిన ఫలాలు వదిలేయమని అన్నట్టుగా క్వశ్చన్ అర్జునుడు కృష్ణుని వేశాడు. మరి భగవంతుడు ఏం చెప్తున్నాడు 2వ శ్లోకంలో? శ్రీ భగవానువాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. భగవంతుడు ఏది చెప్పినా కేవలం నీకు నాకు ఈ రోజు రేపే కాదు, సర్వకాల సర్వాంతరాలలో ప్రతి ఒక్కరికి పనికొచ్చేటువంటి ఆన్సర్ చెప్తారు. అందుకని ఏమంటున్నాడు భగవంతుడు, పనిని త్యాగం చేయడము, భక్తితో పని చేయడము రెండూ కూడా మోక్షాన్ని ఇస్తాయి అంటున్నాడు. ఎందుకంటే ఇతర యుగాలలో మనుషులు చాలా సమర్థవంతమైన వారు శారీరకంగా కూడా. కాబట్టి ఏది తిన్నా ఏది తినకపోయినా ఎన్నో సంవత్సరాలు గాలి పీల్చకుండా కూడా ఉండే స్థితిని మనం అక్కడక్కడ కథల్లో చూసాం, చరిత్రలో చదివాం, ఇతిహాసాల్లో చూసాం. కాబట్టి అలాంటి వాళ్ళని కూడా దృష్టిలో పెట్టుకొని భగవంతుడు తెలియజేస్తున్నాడు. అన్నింటినీ వదిలి సన్యాసిగా మారి భగవంతుని పొందడం కూడా భగవంతుని పొందవచ్చు, లేదా భక్తితో పని చేస్తూ కూడా పొందవచ్చు. కానీ పనిని త్యజించడం కంటే భక్తితో సేవ చేయడం మంచిది అని సాక్షాత్తు భగవంతుడే సూచిస్తున్నాడు. ఇది ముఖ్యంగా మన కొరకే చూపించాడు కలియుగంలో మనకి. ఎందుకంటే చాలా సందర్భాల్లో మనము పనులు వదిలేయటం అంటే బయటకు వదిలేస్తాం, కానీ మనసులో ఆ పని మీదే మనము ఎప్పుడు దృష్టి పెడుతూ ఉంటాం. ఇది చేయాలి, అది చేయాలి, ఇది చేయాలి, అది చేయాలి, అనవసరమైన పనులు ఎక్కువగా. కాబట్టి అలా శరీరంతో వదిలిపెట్టి మనసులో అటువైపు తలిచే కంటే చేసే పనిని భగవంతుని ధ్యానం చేస్తూ చేయటం మంచిది, భగవంతుడి తత్పరతతో చేయడం మంచిది, భగవంతుడి పనిగా చేయడం మంచిది అని భగవంతుడు సూచిస్తూ ఉన్నాడు. కాబట్టి మనమంతా చాలా సందర్భాల్లో అన్ని వదిలేయమని చెప్పేవాళ్ళు కరెక్ట్ కాదు. దేవాది దేవుడు ఏం సూచిస్తున్నాడు, మనం శరీరంతో జీవించాం కాబట్టి శరీర పోషణ, కుటుంబ పోషణ మన బాధ్యత. కాబట్టి ఏ పని చేయాలో మంచి పని నిశ్చయం చేసుకుని పనిని చేయవలసిందే. కర్మను వదలటం మన సాధ్యం కాదు, కానీ ఎట్లాంటి కర్మ చేయాలి మన చాయిస్ ఉంది. ఆ చేసేటప్పుడు ఎట్లాంటి భావనతో చేయాలి భగవంతుడు సూచిస్తూ ఉన్నాడు. ఆ రకంగా మన జీవనాన్ని మార్చుకోగలిగితే అత్యద్భుతంగా మన జీవనం ఉద్ధరించబడుతున్నది. హరే కృష్ణ హరే కృష్ణ. అంటే ఇందాక అడిగిన డౌట్ కి ఆన్సర్ ఏమొచ్చింది? ఎస్, చెట్టు పెంచు, దాన్ని పోషించు, ఫలాలు వస్తాయి, ఫలాలను ఎక్స్పెక్ట్ చేయకు, నీకే ఫలం కావాలో నేను ఇస్తానంటున్నాడు భగవంతుడు. డూ ఇట్ ఫర్ మీ, ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. మనకి ఎంత కావాలో అంత భగవంతుడు ఖచ్చితంగా అందజేస్తాడు. కాబట్టి ఎక్కడో మూలలో దాక్కున్న చీమకి ఆహారం ఇవ్వడం తెలుసు భగవంతుడికి, ఆఫ్రికాలో ఉన్న అతిపెద్ద గజరాజ ఏనుగులకి టన్నుల కొద్ది ఆహారాన్ని ఇవ్వడం తెలిసిన భగవంతుడికి మనకు పట్టడి అన్నం ఇవ్వడం చాలా తేలికైన పని. కానీ మన సమస్య అంతా ఎక్కడ వస్తుంది? అత్యాశతో, దురాశతో వస్తుంది, అనవసరమైనటువంటి కంపారిజన్తో వస్తుంది, అన్హెల్దీ కాంపిటీషన్తో వస్తుంది. బట్ రిలాక్స్డ్ గా, సింపుల్ గా, ఎక్సలెంట్ గా జీవించడానికి చాలా సింపుల్. భగవంతుడు అన్ని ఏర్పాట్లు చేస్తారు, కానీ మనం దాన్ని సర్దుకోము, సరిపెట్టుకోము. సో ఎప్పుడు ఉన్నదాని కాకుండా వేరే దాని పట్ల ఆలోచన ఉంటుంది. కాబట్టి ఎప్పుడు ఆ ఆందోళనతోనే మనం ఉంటాం.
ఆ రియలైజ్ కావాలి. భగవంతుడి సృష్టిలో మనకు అద్భుతమైన అవకాశం, ఈ మానవ జీవనం ఇవ్వబడింది, అదే అత్యున్నతం. కాబట్టి కామన్ మ్యాన్ ఏమనుకుంటాడు, ఏ కొంత సంపాదించినా, ఏ కొంత లాభం వచ్చినా, ఏ కొంత కీర్తి ప్రతిష్టలు వచ్చినా, ఎస్ ఐఎమ్ గ్రేట్, అందుకని నాకు వచ్చిందంత. కానీ మనకంటే గ్రేట్ వందల వేల లక్షల కోట్ల మంది ఉంటారు. వాళ్ళకు రానివి చాలాసార్లు మనకు వస్తూ ఉంటాయి. కానీ నిజమైన కాన్షియస్నెస్ లో ఉండి భగవంతుడే సర్వాంతర్యామి, దేవాది దేవుడు, సర్వకారణ కారణుడని ఎవరైతే గుర్తెరుగుతారో, కృష్ణ నా పైన కరుణ చూపి నాకు ఇస్తున్నారని మరింత భక్తి చేస్తాం, మరింత అటాచ్ అవుతాం, మరింత ఆయనతో అనుబంధాన్ని మనం ఏర్పాటు చేసుకుంటాం. అది మనల్ని వృద్ధి చేస్తుంది. ఈ నాన్ డివోటీగా ఉండడం నుంచి డివోటీగా మనం మారాలి. ఎందుకు సార్ మారాలి అంటే, నీకు తెలియకపోయినంత మాత్రాన సూర్యుని నేను నమ్మను సార్, మా ఇంట్లో కరెంట్ ఉంది, నేను బయటకే వెళ్ళను, నాకు పంటలు పండించాల్సిన అవసరం లేదు, నాకు భూమి లేదు అంటే నవ్వుకుంటారా నవ్వుకోరా? పంటలు పండకున్నా పండే పంటలు సూర్యుని వల్ల పడుతాయి, వర్షాలు సూర్యుని వల్ల వస్తాయి, నీళ్లు సూర్యుని వల్ల వస్తుంది. సో ఈ సమస్త ప్రపంచం నడుస్తూ ఉంటది. ఈ మన ఇంట్లో ఉన్న కరెంటు కూడా సూర్యుని వల్లనే వస్తుంది. ఎందుకండి? సూర్యుని వల్ల వర్షాలు పడితే నీళ్ళ ద్వారా వస్తుంది, దేని ద్వారా వస్తుంది, అది మనం గుర్తెరగగలగాలి. కాబట్టి భగవంతుడు సర్వకారణ కారణుడని మనము తెలుసుకోగలగాలి. హరే కృష్ణ. జ్ఞేయ సనిత్య సన్యాసి యో నద్వేష్టిన కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలు ద్వేషింపనివాడు, కోరనివాడు నిత్య సన్యాసి. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తి పొందుతాడంటున్నాడు. కాబట్టి కర్మఫలాలను ద్వేషించొద్దు. చాలా సందర్భాల్లో స్టూడెంట్స్ మంచిగా కష్టపడతారు, ఒక్కోసారి ఆ టైంకి వాడికి హెడేక్ వస్తుంది, ఆ టైంకి ఒక క్వశ్చన్ గుర్తుకు రాదు, వాడు వదిలేసిన ఆ ఒక్కటే ఎగ్జామ్ లో వస్తుంది, ఏదో జరుగుతుంది. సో అప్పుడప్పుడు యావరేజ్ ఉన్న వాడికి సమ్ టైమ్స్ దే గెట్ గుడ్ మార్క్స్. గుడ్ స్టూడెంట్ కి ఒక్కొక్కసారి 1-2 మార్క్స్ తక్కువ రావచ్చు, బట్ యాక్సెప్ట్ చేయాలి. ఓకే, నేను ఇంత చదివినా ఇంకా చదవాల్సింది ఉంది, ఇంత చదివినా నేను మర్చిపోయే అవకాశం ఉంది, ఇంకా బాగా గుర్తుపెట్టుకోవాలి. ఈ రియలైజేషన్ లో ఉండాలి గుడ్ స్టూడెంట్. అట్లనే జీవనంలో కూడా ప్రతిదీ మనకు అనుకూలంగా ఉండదు, ద్వంద్వం ఉంటుంది. ఓసారి అనుకూలం ఉంటుంది, ఓసారి అననుకూలం ఉంటుంది, ఓసారి సూర్యోదయం ఉంటుంది, ఓసారి సూర్యాస్తమయం ఉంటుంది. సో ఋతువులు మారుతూ ఉంటాయి, పరిస్థితులు మారుతూ ఉంటాయి, టైం మారుతూ ఉంటది. అట్లనే మన అనుకూల వ్యతిరేక పరిస్థితులు కూడా మారుతూ ఉంటాయి. అది ప్రకృతిలో భాగం ఒకటి, మన కర్మ ఫలితం రెండు. కాబట్టి ఈ రకంగా ప్రతిదాన్ని యాక్సెప్ట్ చేయగలగాలి. ఏది మన దగ్గరికి వచ్చిందో, ఏది ఆ సందర్భంలో ఉందో, దాన్ని మనం కృష్ణుడి యొక్క ఆ అవకాశంగా తీసుకొని దాన్ని మనం అనుభవించవలసిందే. దాని నుంచి భగవంతుని ప్రార్థన చేయవలసిందే. కాబట్టి అట్లా ఉంటేనే ఈ సులభంగా బంధనాల నుంచి విముక్తి పొందాం. లేకపోతే మనిషి పునరపి మరణం పునరపి జననం, ఇంట్లోనే 24 లక్షల జీవరాశుల్లో స్వర్గము నరకము భూమిలో తిరుగుతూనే ఉంటాం. ఇది చాలా చిన్నది. ఇలాంటివి అనేక లోకాలు ఉన్నాయి. అనేక లోకాల అద్భుతాలను మించి అత్యున్నత దిశలో వైకుంఠ లోకాలు, భగవంతుడు దేవాది దేవుడు రాధాకృష్ణులు కొలువై ఉన్న ప్రాంతం ఉంటది. సో అటువైపు ఆలోచనే మనకు ఉండదు. ఒక బావిలో కప్పలాగా ఇక్కడే మనం తిరుగుతాం. తెలుసుకోవాల్సింది దేవాది దేవుడు భగవంతుడు నిత్య కారణుడు. మనం చేయాల్సిన పనులను సమన్వయం చేస్తూ ఉంటారని గుర్తుపెట్టుకోవాలి. మరి ఇట్లానండి, చాలా చాలా పెద్ద పెద్ద సన్యాసులు అయితేనే భగవంతుని పొందడం కష్టం. మరేమో భక్తి చేస్తూనే జీవనంలో ఉండమంటున్నారు. ఎట్లా పాసిబుల్? అనేక ఉదాహరణలు చరిత్రలో ఉన్నాయి. నువ్వు ఏ పని చేస్తున్నావు అన్నదాన్ని బట్టి భగవంతుడు గుర్తించడు. ఎలాంటి భావనతో చేస్తున్నావు, నీ లోపల భక్తి భావన ఎంత ఉన్నది అన్నదే నిరూపితం కాబడుతుంది. దీనికి మనకు చరిత్రలో రాజా అంబరీషుడి యొక్క చరిత్ర అత్యద్భుతంగా వర్ణించబడినది. సో ఆ కాలంలో రాజా అంబరీషుడు ఎంతో గొప్ప చక్రవర్తి, చాలా మంచివాడు, భగవంతుని యొక్క భక్తుడు. కాబట్టి ఉత్తమోత్తమ పరిపాలన అందించిండు. ఆయన రాజ్యంలో ఉన్న ప్రతి ప్రజలే కాదు, ప్రతి ప్రాణికోటి హాయిగా సంతృప్తిగా భక్తి వైపు వెళ్ళేటట్టుగా, ఉల్లాసంగా ఉండేటట్టు వైపుగా తీర్చిదిద్దింది. ఆయన వారి భక్తిలో భాగంగా ఏకాదశి వ్రతాన్ని సక్రమంగా చిన్ననాటి నుండి ఫాలో అయ్యేవారు వాళ్ళ గురువుల సూచన మేరకి. కాబట్టి ఏకాదశి మనకు తెలుసు, ప్రతి నెలలో 2 సార్లు వస్తుంది. పౌర్ణమికి ముందు వస్తుంది, అమావాస్యకి ముందు వస్తుంది, ఏకాదశి 11వ తిథి. కాబట్టి మనకు భగవంతుడి యొక్క వైదిక ధర్మంలో ఏకాదశికి చాలా విశిష్ట ఉన్నది. ఆ రోజు కనుక కఠిన ఉపవాసం చేయగలిగితే ఖచ్చితంగా భగవంతుడి యొక్క ఆధ్యాత్మిక జ్ఞానంతో పాటు సైంటిఫిక్ గా కూడా ప్రూవ్డ్, అది శరీరంలో ఉండేటువంటి అన్నెసెసరీ సెల్స్ అన్ని కరెక్ట్ గా యాక్టివేట్ అయిపోతాయి. సో శరీరం అంతా చాలా యాక్టివేట్ అవుతుంది. అది ఇవ్వబడినది. ఈ మధ్య కూడా నోబెల్ ప్రైజ్ విన్నర్స్ లో సో దే హ్యావ్ ప్రూవ్డ్ దట్ 4-5 years బ్యాక్ వచ్చిన దాంట్లో. సో కఠినంగా కనుక ఒక క్రమ పద్ధతిలో ఉపవాసం చేస్తే
బాడీ మొత్తం ఎన్లైటన్ అవుతుంది, చాలా స్ట్రాంగ్ అవుతుంది, హెల్దీ అవుతుంది, క్యాన్సర్ సెల్స్ తో సహా అన్ని మాడిపోతాయని చెప్పబడింది. అది ఎప్పటి నుంచో మన చరిత్రలో వేల కోట్ల సంవత్సరాల నుంచి ధర్మంలో ఉంది. అలా అంబరీషుడు అది ఫాలో అయ్యేవారు. అనుకోకుండా ఆ రోజు ఏకాదశి వచ్చింది, కఠినమైన ఉపవాసం చేశారు వాళ్ళు, నీరు కూడా తీసుకోరు. సో అలా ఉంటారు. సో ఆనాడు తెల్లవారి ద్వాదశి రోజు జనరల్ గా సో మంచి పూజ చేసి భగవంతుడికి ఆహారం నివేదించి నైవేద్యం నుంచి ప్రసాదం స్వీకరించడం ఆనవాయితీ, అది పద్ధతి. అలా తెల్లవారి ఆయన సిద్ధమవుతున్న సందర్భంలో ఆ కాలంలో ఉన్నటువంటి మహానుభావుడు, మహారుషి, మహాముని, తపస్సంపన్నుడు తూర్వాసుడు అర్థించాడు ఆ రాజ్యానికి. కాబట్టి ఈయన చాలా సక్రమంగా అతిథి మర్యాదలతో స్వాగతించారు, కూర్చోబెట్టారు. సో ఆయన పొద్దుటే వచ్చారు కాబట్టి పూజ స్నానం అదన్నీ చేసుకొని వస్తానని నదికి వెళ్ళారు. సరే స్వామి రండి మీరు అని ఆహ్వానించారు, వాళ్ళు వెళ్ళారు. ఇక సమయం అయింది, ఇంకా రావటం లేదు. కాబట్టి ద్వాదశి తిథి ఎప్పుడైతే వస్తుందో ఆ కొద్ది సమయంలోనే మనం ఆ ఏకాదశి యొక్క వ్రతాన్ని తీసి మనం ఆ పారణ అంటాం, దాన్ని ఆహారాన్ని తీసుకోవాలి. సమయం మించిపోతున్నది, వీరి వ్రతం భంగమయ్యేటట్టుగా కనబడుతున్నది. దూర్వాసుడు అతిపెద్ద ముని, అతి కోపిష్టి. అయ్యో ఎట్లా ఆయన రావటం లేదు, ఈయనకేమి పాల్పోట్ల. అప్పుడు గురువులందరినీ పిలిస్తే అడిగాడు ఎట్లా చేయాలి. ఆయన అంత పెద్ద మహానుభావుడు, అతిథి రాజ్యంలో వదిలి మీరు ఆహారం స్వీకరిస్తే అది బాగుండదు కదా, ఇన్సల్ట్, పాపం లాగా అవుతుంది. కానీ మీరేమో ఎన్నో సంవత్సరాల దీక్షను భంగం చేయలేరు, ఎలా అని అందరూ కలిసి ఓకే నీరుని భగవంతుడికి నివేదించి తీర్థంగా స్వీకరించండి. నీరు జలం కాబట్టి అది ఆహారం కాదు, కాబట్టి మీరు ఆ ఉపవాసాన్ని దీక్ష విరమణ చేసినట్టుగా ఉంటది సో అని చెప్తే అలాగే అని చెప్పి భగవంతునికి నీరు నివేదించి తీసుకోబోతున్న సందర్భంలో దూర్వాసుడు అర్థించాడు చాలా కోపంతో. ఏరా నువ్వు ఇంత గొప్పవాడివని విర్రవీగిపోతున్నావా? సో ఇంత పెద్ద మహాముని నేనుంటే భగవంతుడు గొప్పవాళ్ళు అనేది లెక్కలేదా అని కోపంలోకి వచ్చి ఆయన జడలోంచి రాక్షసుని సృష్టిస్తాడు. ఆ రాక్షసుడు ఈయనను ఏదో చేయబోతున్నంతలోనే మహాభక్తుడు ఆయన, భగవంతుడు తప్ప ఇంకేమీ లేని ఆయన. సో ఎంతో గొప్పవాడు కాబట్టి భగవంతుడి యొక్క సుదర్శన చక్రం ఏదైతే ఉందో విష్ణు చక్రం, అది ఎలా ప్రత్యక్షమై ఆ రాక్షసుని నాశనం చేసింది. తదనంతరం ఆ మహాముని దూర్వాసుడు వెంట పరుగు తీసింది. ఇంకా దూర్వాసుడు పరుగు పెట్టాడు. ఎక్కడెక్కడికి వెళ్ళాలో అక్కడికి ఆయన శక్తిని ఉపయోగించి వెళ్ళిండు. బ్రహ్మలోకానికి వెళ్ళిండు, బ్రహ్మని ఏం చేసేది లేదన్నాడు. శివుడి దగ్గరికి వెళ్ళిండు, నేనేం చేయలేను అన్నాడు. సాక్షాత్తు విష్ణువు దగ్గరికి వెళ్ళిండు. విష్ణువు కూడా నువ్వు చేసిన పనికి అది ఎట్లా అయింది, నేను కూడా ఏం చేసేది, ప్రమేయం లేకుండా భక్తి వల్ల అది చక్రం వచ్చేసింది, కాబట్టి కేవలం ఒక్కరే నేను కాపాడుతారు. ఎవరు మహాప్రభు, ఎవరు వాళ్ళు, ఎవరైతే వాళ్ళ దగ్గరికి వెళ్తారంటే కేవలం అంబరీషుడు మాత్రమే. మళ్ళీ పరుగున వచ్చి ఆ మహాముని అంబరీషుని పాదాల మీద పడితే రాజు అట్లా మహాముని మీరేమో నన్ను చేయొద్దని సో ఆయన చేసి సో సుదర్శనుని ప్రార్థించాడు. ఓకే సుదర్శన ప్లీజ్ శాంతించు నా కొరకంటే సుదర్శనుడు మళ్ళీ వెళ్ళిపోయడం జరిగింది. దీనివల్ల మనం ఏం అర్థం చేసుకోవాలి, కేవలం భగవంతుని పొందాలంటే సో సన్యాసిగా అన్ని వదిలిపెట్టే వాళ్ళే కాదు. రాజు ఆయన చక్రవర్తి. జనరల్ గా మనకేముంటది, చక్రవర్తులు రాజులు అంటే విపరీతమైన వైభోగాలు అనుభవిస్తారు, ఏం పని చేయరని. ఆ రోజుల్లో చక్రవర్తులు వేరు, దశరథుడు వేరు, శిబి వేరు, ఈ మహానుభావులు అంబరీషుడు వేరు, ఇలాంటి వాళ్ళు ఎంతో మంది. కాబట్టి రాజు అంటే భగవంతుని రిప్రజెంటేటివ్ గా ఉండేవారు, వాళ్ళందరూ మన కొరకే జీవించేవారు. కాబట్టి అలా మన వ్యవహారాలు మనం చేస్తూనే, మన పనులు మనం చేస్తూనే భగవంతుడి తత్పరతతో మనం కనుక హృదయంలో భక్తితో పనిచేస్తే వీఆర్ ఆల్ ఎలిజిబుల్. భగవంతుడి మనల్ని సర్వదా కాపాడుతాడు, మనం వెన్నంటి ఉంటాడు అనేది అర్థం చేసుకొని భక్తితో కర్మ చేయడం నేర్చుకునే ప్రయత్నం చేద్దాం. ధన్యవాదాలు. హరే కృష్ణ. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మభూతాత్మా కుర్వన్నపి నలిప్యతే. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనోజయం ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎలాంటి దోషము అంటదు. జనరల్ గా మన యొక్క ప్రాబ్లం ఏంటంటే నువ్వు వేరు నేను వేరు. ఎస్ శరీరకంగా వేరు, కర్మ ప్రకారం వేరు, కానీ లోపల ఉన్న శుద్ధమైన నీవు నేను ఎవరము, భగవంతుడి యొక్క ఆత్మస్వరూపులం, భగవంతుడి యొక్క అంశలం మనం అందరము. కాబట్టి అలా భక్తితో పనిచేస్తూ ఉంటే, ఇప్పుడు మన ఫ్యామిలీలో చిన్న పిల్లలు ఉన్నారనుకోండి, వాళ్ళు ఏదైనా మన పట్ల దురుసుగా వ్యవహరించినా, తప్పు చేసినా మనం కోపగించం, దగ్గరికే తీసుకుంటాం. ఎందుకు? ఒకటి వాళ్ళు చిన్నవాళ్ళు తెలియదని, రెండు మన వాళ్ళని. కాబట్టి ఆ మన అనేటువంటిది కేవలం మన ముగ్గురు నలుగురు ఐదుగురు 10 మందికి కాదు. సో వసుదైవ కుటుంబకం, ప్రపంచానికి విశ్వానికి. ఎందుకంటే భగవంతుడు మన తండ్రి, భగవంతుడికి సంబంధించిన వాళ్ళు అందరూ భగవంతుని వాళ్ళైనప్పుడు అందరూ మన వాళ్ళే కదా. అప్పుడు మనకు ఆ కర్మ పట్ల
వ్యతిరేక భావం కానీ ఇతరుల పట్ల వ్యతిరేకత కానీ తగ్గిపోతుంటది. అప్పుడు మనం దోషపూరిత కర్మలు చేస్తూ ఉంటాం, భగవంతుని ప్రీత్యర్థం చేస్తూ ఉంటాము. అలా చేస్తూ ఉన్నప్పుడు అత్యద్భుతమైనటువంటి తృప్తి స్థితిలో ఉంటాం, చాలా పర్ఫెక్ట్ గా చేస్తాం, ప్రతి పనిలో సక్సెస్ సాధిస్తాం, అందరి అభినందనలు అభిమానాలు చూరగొంటాం, చాలా అద్భుతంగా భగవంతుడి వాడిగా మారిపోతాం. అది చాలా సులువు. మనం ప్రాక్టీస్ చేస్తూ ఉంటే అతి సులభంగా అందరితో కలివిడిగా ఉండగలగాలి. ఎందుకంటే అందరము మనవాళ్ళు అనే ఆ ఫీలింగ్ మనకి లేదు. అందరినీ వ్యతిరేకంగా పోటీగా మనం చూస్తున్నాం. లెట్ దెమ్, వాళ్ళకి తెలియక చూస్తారేమో, ఒకటి మనం తెలుసుకోవాలి, భగవంతుడు నాలో ఉన్నాడు, సర్వం వ్యాపించి ఉన్నాడు, ప్రతి ఒక్కరి హృదయంలో కొలువై ఉన్నారు పరమాత్మ రూపంలో. కాబట్టి అది గుర్తెరిగిన రోజు మనము విశుద్ధమైన ఆత్మ వైపు వెళ్తాం. కాబట్టి ఆ ఇంద్రియాలన్నీ కంట్రోల్లోకి వస్తాయి. సో మనం అంతా అద్భుతమైన జీవనాన్ని గడుపుతాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మరండి మన పనులు మనం చేస్తాం, సరే. వ్యవసాయదారుడు వ్యవసాయం చేస్తున్నాడు, టీచర్ టీచ్ చేస్తున్నాడు, బిజినెస్ మ్యాన్ బిజినెస్ చేస్తుండు, సైనికుడు కాపులా కాస్తుండు. ఇవన్నీ శారీరకంగా మనకు నచ్చినవో, మనకు వచ్చిన అవకాశాన్ని బట్టి. బట్ అది ఓకే. బట్ లోపల భక్తి చేయడం అయితే కామన్ కదా అందరి హృదయం నుంచి భగవంతుడికి. మరి ఎట్లా చేయాలి భక్తి? చాలా చక్కగా చెప్పబడినది శాస్త్రంలో. 9 రకాల భక్తి చాలా చక్కగా చెప్పబడింది. ఈ 9 రకాల్లో ఒకటి కానీ, 2 కానీ, అన్ని కానీ, ఏది వీలైతే అది కానీ మనం ఫాలో కాగలిగితే అద్భుతమే. కాబట్టి ఈ మనకు తెలిసిన చరిత్రలో ఎవరైతే అత్యుత్తమ భక్తులు ఉన్నారో వాళ్ళు దీంట్లో 1, 2 ఫాలో అయ్యి భగవంతుని పొందిన వారే. కాబట్టి ఏమున్నాయి? శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మనివేదనం. ఈ 9 అత్యద్భుతంగా ఎంతో మంది భక్తులు నెరవేర్చుకున్నారు. శ్రవణం అత్యద్భుతం అండి. ఇది చాలా ముఖ్యమైనది. చాలా సందర్భాల్లో మనం నెగ్లెక్ట్ చేసేది. వినటం అత్యుత్తమమైనది. మనం వ్యవహారికం కూడా అంతే. ఎదుటి వ్యక్తి చెప్పేది వినాలి, మొత్తం వినకుండానే మనం చాలా తొందరపడి నిర్ణయాలు తీసుకుంటాం. వినడం చాలా ఇంపార్టెంట్. కాబట్టి భగవంతుడి విషయాలు కూడా వినాలి. మొదలు ఎవరి ద్వారా వినాలి? ఎవరు నిజమైన రిప్రజెంటేటివ్? కాబట్టి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు ప్రభుపాదులు సాక్షాత్తు భగవంతుని నుంచి వచ్చిన జగద్గురువుల్లో సాక్షాత్తు జగద్గురువు భగవంతుని పొందినవారాయ. కాబట్టి ఓన్లీ థియరీ బుక్ చదివి చెప్పడం కాదు, మనలాగా అది చదివి అర్థం చేసుకొని భక్తి చేసి భగవంతుని దర్శనం చేసుకున్న వాళ్ళందరూ. కాబట్టి అలాంటి వాళ్ళు ఏం చెప్తున్నారు? అందుకని ఇస్కాన్ భగవద్గీతను యాజ్ ఇట్ ఈజ్ అన్నాం, యథాతథం. ఎందుకు యథాతథం అంటే, సో నాకేం ఆలోచన వచ్చింది, నా ప్రకారం ఇది కాదు, భగవంతుడు ఏం చెప్పాడో అదే విధంగా ఉంది. అలాంటి గొప్ప విషయాలు ఎలాగైతే ఆనాడు శుకముని ద్వారా పరీక్షిత్ మహారాజు 7 రోజులు కంటిన్యూస్ గా విన్నారు. వినడం అంటే హియరింగ్ కాదు, లిజనింగ్. చాలా బాగా లోపలికి అర్థం చేసుకుంటూ వినాలి, విని వదిలేయటం కాదు. వినడం వల్ల మార్పు వస్తుంది. కాబట్టి మనం సమయం తీసి వారంలో 1 రోజు, పండుగ దినమో, పర్వదినమో, సెలవు దినమో ఖచ్చితంగా భగవంతుడి విషయాలు వినకపోతే ఈ దైనందిక జీవితంలో కొట్టుకుపోతాం. అన్హెల్తీ కాంపిటీషన్లో ఏమవుతున్నామో మనకు తెలియదు. రెండవది కీర్తనం. చాలా మంది భక్తులు ఉన్నారు మనకు. అన్నమయ్య, భక్త రామదాసు, మీరాబాయి, ఇలా ఎంతో మంది కదా, త్యాగయ్య, వీళ్ళందరూ కూడా కీర్తన, భగవంతుని పట్ల శ్లోకాలు, పద్యాలు, పాటలు, భజనలు రాసి ఆ భగవంతుని పారవశ్యంతో కీర్తనలు చేయటం భగవంతుని పొందడానికి ఒక మార్గం. స్మరణం. సో భగవంతుని మనసులో చక్కటి సుందర రూపంతో తలిచి ఆయన యొక్క దివ్య నామ మంత్రాన్ని స్మరించటం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దివ్య మహామంత్రులు. మిగతా మంత్రాల్లో స్వరాలు ఉంటాయి, బీజాక్షరాలు ఉంటాయి. ఎవడు పడితే వాడు ఎక్కడ పడితే అక్కడ చదవటానికి లేదు. దానికి కాల నిర్ణయ పద్ధతి ఉంటుంది. కానీ ఇది భగవంతుడు సాక్షాత్ ఇచ్చిన మంత్రం. దీనికి స్వరాలు కానీ అలాంటి కఠిన నియమాలు ఏమీ ఉండవు. మీరు ఎక్కడ ఎలాంటి పరిస్థితిలో ఉన్నా హరే కృష్ణ చెప్పవచ్చు. మనం గమనిస్తుంటాం కదా, మనిషి మరణించినప్పుడు కూడా రామ కృష్ణ చెప్తూ ఉంటాం, భగవద్గీతను వేస్తూ ఉంటాం. ఎందుకంటే ప్రతి సందర్భంలో పనికొచ్చేది. అందుకని ఆ దివ్య నామాన్ని జపిస్తూ లోపల స్మరిస్తూ మనసులో స్మరించడం చాలా ఇంపార్టెంట్. అది స్మరణం. పాద సేవనం. లక్ష్మీమాతలాగా శ్రీమన్నారాయణుడి పాద సేవనం ఎట్లా చేస్తుందో అలాంటి పాద సేవనం చేసే భక్తి భాగ్యం కొందరికి లభిస్తుంది. అది లభించినప్పుడు అలా చేయగలగాలి. అర్చనం. భగవంతుడు అలంకరణ అదంతా చేయటం అర్చనం. వందనం. తపస్సు శక్తితో చేయటం. ఎలా ఒక ధ్రువ మహారాజు చిన్న బాబు, 6 సంవత్సరాల బాబు కఠోర దీక్షతో భగవంతుని 6 నెలలు సో అలా తపస్సు చేసి భగవంతుని పొందిండు కదా, అలాంటిది వందనం. దాస్యం.
సో ఒక సేవకుడిలాగా, ఆంజనేయ స్వామి లాగా, ఇంకా సో ప్రతిదీ ఆయన వెంట ఉండి ఆయనను వెతుకొని ఆయన ఏదంటే అది చేయటం, అలా దాస్యం చేయటం. ఆంజనేయ స్వామి భగవంతుని దాస్యం చేసి హృదయంలోనే రామసీతలను, సీతారాములను పొందారు కదా. సాఖ్యం, భగవంతుడితో ఫ్రెండ్ గా ఉంటూనే భగవంతుని భక్తి చేయటం. అర్జున బెస్ట్ ఎగ్జాంపుల్, కుచేల, వీళ్ళందరూ కూడా ఫ్రెండ్ గా ఉంటూనే భగవంతుని పొందినవారు. ఆత్మ నివేదనం, బలి చక్రవర్తి మాదిరి శరీరం, ఆత్మ, బుద్ధి అన్ని భగవంతునికి సమర్పించి. సో వీటిలో 9 అంటాం దీన్ని. నవదా భక్తి శ్రీమద్ భాగవతంలో వర్ణించబడినది, మహామహానుభావులు ఫాలో అయ్యారు. కాబట్టి మన ప్రకారం ఏంటంటే మొదటి 3 చాలా ముఖ్యమైనవి: శ్రవణం, కీర్తనం, స్మరణం. కాబట్టి ఎప్పుడూ భగవంతుడి విషయాలు వీలైనప్పుడల్లా వింటూ ఉండాలి. వీలైనప్పుడల్లా భగవంతుడి నామము కీర్తనం చేస్తూ ఉండాలి. వీలైనప్పుడు, వీలు కానప్పుడు కాదు, ప్రతి సందర్భంలో. 3వదైన స్మరణం, మనసులో, హృదయంలో భగవంతుడు ఉన్నాడు మనం రియలైజ్ కావాలి. సో బయట సూర్యుడు ఉన్నాడు, నువ్వు బయటకు వెళ్తే కనబడతాడు. లేడు, నాకు లేదంటే నువ్వు చూడకపోతే లేనట్టు కాదు. రాత్రిపూట సూర్యుడు లేడంటే నీకు కనబడట్లేదు, అమెరికా వైపు ఉండొచ్చు. కాబట్టి ఉన్నాడు అన్నది మనం గుర్తెరగాలంటే నాలెడ్జ్ అవసరం. అలాంటి భావనతో భగవంతుని స్మరణ చేస్తూ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఆ దివ్య మంత్రాన్ని స్మరిస్తూ ఉంటే ఆ అద్భుత స్థితి వేరు, అది అత్యున్నత స్థితి తీసుకెళ్తుంది. ధన్యవాదాలు. హరే కృష్ణ. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన సపాపేన పద్మపత్ర వివాంభసా. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడంటున్నాడు. అంతే కదా, మనం అన్ని భగవంతునికి అప్పచెప్పాలి. భగవంతుడు మనకి ఏమి ఇవ్వాలో అద్భుతంగా ఇస్తాడు, అద్భుతాలు ఇస్తాడు. మనం గ్రీడీగా ఉంటాం, ఇవన్నీ నాకే, నేనే చేశాను, నో, నువ్వు చేసింది చాలా తక్కువది ఉంటుంది, అది భగవంతుడికి అర్పించు, ఇక్కడ మిగతాదంతా మనకు వస్తుంది. ఎట్లాగట, తామర పువ్వును, తామరాకును చూస్తే అది బురద ఉన్న ప్లేస్ లో ఉన్నటువంటి నీటిలోనే పూస్తుంది, వికసిస్తుంది. కానీ దాన్ని బురద కానీ నీళ్లు కానీ అంటుకో. ఒకవేళ నీటి బొట్టు ఉన్నది ముత్యంలా మెరుస్తుంది తప్ప దాన్ని అంత తడపదు. కాబట్టి అలాగా మనం కూడా ఈ ప్రపంచం బాలేదు, అంత తప్పుడుగా ఉంది, అందరూ తప్పుగా వ్యవహరిస్తున్నారు, లెట్ దెమ్ అంత బురదగానే ఉండని కాక నిన్ను వికసింపజేసుకో. ఒక లోటస్ లాగా, తామర ఆకులాగా, తామర పువ్వులాగా నిన్ను నువ్వు మలుచుకోవడానికి భగవంతుడు నీలో ఉన్నాడు. భగవంతుడు సర్వదా ఉన్నాడు. కాబట్టి మిగతా వాళ్ళతో పని లేదు. కాబట్టి మనకేం కావాలో అలా మనం ఏం చేయాలంట, ఆసక్తులు వదిలిపెట్టాలి, భగవంతుడికి చేయాలి పని, 100% చేయాలి. దీనికైతే బెస్ట్ ఎగ్జాంపుల్ నేను అదే చెప్తా. ఒక బ్యాంక్ ఎంప్లాయీ లాగా, బ్యాంక్ లో ఎంప్లాయీ టెల్లర్ లో కూర్చున్నవాడు, సో ఆ రోజుకు డిపాజిట్స్ ఉంటాయి, విత్డ్రాల్స్ ఉంటాయి. ఎవరెవరికి చెక్ ప్రకారం ఏమి ఇవ్వాలి, సైన్ అయిన వాళ్ళకి డబ్బులు ఇస్తూ ఉంటాడు, ఎవరి డిపాజిట్స్ తీసుకుంటూ ఉంటాడు. అక్కడ 2 విషయాలు గుర్తించాలి మనం. ఆ 10 లక్షలు డిపాజిట్స్ అయ్యాయి అనుకోండి, అబ్బా నావి ఇవి అనుకోవడానికి లేదు, 10 లక్షలు నావి కావు కదా అని నెగ్లెక్ట్ చేయడానికి లేదు. ఇలా జీవిస్తే చాలు జీవనం అంతా. ఈ ప్రపంచం విశ్వం భగవంతుడిది. ఈ 200 గజాల జాగా, ఈ ఇల్లు నాదని విర్రవీగిపోతాం కదా, విశ్వం భగవంతుడిది, విశ్వంభరుడు భగవంతుడు. అనేక లోకాలు ఉన్నాయి భగవంతుడికి, బ్రహ్మాండాలన్నీ భగవంతుడివి. ఇది మనం మర్చిపోతాం, మనకు కనబడేదే మనం అనుకుంటాం. ఇది ఇవ్వబడినది, మన పేరెంట్స్ మనకు భగవంతుడు మనకు ఇచ్చాడు, పేరెంట్స్ ద్వారా మనం వచ్చినాం. ఎస్, కృతజ్ఞులం. మనకు ఒక మంచి ఇల్లు, మనకు ఒక మంచి బాడీ, ఇవన్నీ వసతులు ఇచ్చాడు. కానీ భగవంతుడికి కృతజ్ఞతగా ఉండి నువ్వు చాలా అద్భుతంగా పనిచేయాలి తప్ప నేను సంపాదించిన ఇది నాకు. ఎన్ని రోజులు మీరు చక్రవర్తులందరూ ఎక్కడికి వెళ్ళారు 100 సంవత్సరాల తర్వాత? 500 సంవత్సరాల క్రితం ఉన్న వాళ్ళందరూ ఎక్కడున్నారు? 100 సంవత్సరాల తర్వాత మనం ఎక్కడ ఉంటాం? ఆలోచిస్తే కఠినంగా ఉంటుంది, కానీ ఆలోచించకపోతే రాంగ్ లో వెళ్ళిపోతాం. కాబట్టి చాలా అలా రిలాక్స్డ్ గా తామరాకు నీటితో ఉన్నట్టుగా ఉంటే ఆ భగవంతుడు మనల్ని ఎత్తుకుంటాడు, ఉద్ధరిస్తాడు. చాలా మంచిగా అనంతకాలం పాటు అనంతమైన ఆనందాన్ని మనం పొందగలుగుతాం. హరే కృష్ణ. శ్రీకృష్ణ గోవింద హరే మురారి. కాబట్టి ఇస్కాన్ చేస్తున్నది అదే. శ్రీల ప్రభుపాదులు భగవంతుని పొందారు, సాక్షాత్ జగద్గురువులు. అలా ఈరోజు విశ్వమంతా ఇతర కంట్రీస్ లో మన సనాతన సాంప్రదాయం భగవంతుని తత్వంలో మునిగిపోతున్నారు. మనమేమో ఇక్కడ బొట్టు పెట్టుకోవడానికి ఆలోచిస్తాం, ఆచారం ఫాలో అవ్వడానికి ఆలోచిస్తాం. ఎదుటివాడు ఏమనుకుంటాడు, ఏమనుకోడు, ఎవ్వడేమనుకోడు, మనమే అనుకుంటాం అంతా. మనం ఎప్పుడైతే స్ట్రాంగ్ గా ఉంటామో ఇతర మతస్థులు ఇతరు ఏమని చేయరండి. ఎవడైతే కన్ఫ్యూజ్ గా ఉంటాడో, క్లారిటీ లేదో వాళ్ళకే ప్రాబ్లం అవుతుంది. ఎవరు చాలా స్పష్టంగా ఉంటారో, ఎస్ వీడు ఫాలో అవుతాడు దీన్ని సిస్టమేటిక్ గా అన్నప్పుడు ఇతరులు కూడా గౌరవిస్తారు. నిజానికి ఇతరులు కూడా గౌరవిస్తారు. అద్భుతంగా ఉంటుంది జీవనం.
కాబట్టి తెలుసుకోవాల్సిన బాధ్యత మనది, పిల్లలకు తెలియజెప్పాల్సిన బాధ్యత మనది. ఎంతసేపు ఉరుకులు పరుగుల్లో ఏం చేస్తున్నామో తెలియటంలా ఆగి వ్యవహారం చేసి అద్భుతంగా చేయాల్సిన పనిని. హరే కృష్ణ హరే కృష్ణ. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహధారి, మనమందరం దేహదారులం. లోపల ఆత్మ నేను, నువ్వు ఈ శరీరంలో ఉన్నాం. మనం ఇంట్లో ఉన్నట్టుగా శరీరంలో మనం ఉన్నాం. కాబట్టి ఈ స్వభావాన్ని, తన స్వభావాన్ని నియంత్రించి కర్మలను మానసికంగా త్యజించాలి. కర్మ ఫిజికల్ గా చేయడం తప్పదు, మనసుతో, ఇంట్రెస్ట్తో, దాని మీద కోపంతో చేయకూడదు. బాధ్యతగా చేయాలి. కాబట్టి అలాంటి మానసికమైనటువంటి కర్మను త్యజించి కర్మ చేయకుండా, కర్మ చేయడానికి కారణం కాకుండా 9 ద్వారాలు ఉన్నాయి కదా, 2 కళ్ళు, 2 ముక్కు, నోరు, చెవులు, సో 2 టాయిలెట్ అవి. కాబట్టి ఆ 9 రకాల ద్వారాలతో మన శరీరం ఉన్నది. దీన్ని నవద్వారపురం అంటాం. దీంతో ఇన్ని ద్వారానే ఏదో ఒక తప్పులు చేస్తూ ఉంటాం. చెవులు కూడా చూస్తాం, విని కూడా వింటాం, అనవసరం మాట్లాడతాం, ఏదో శరీర సుఖం కోసం దానికోసం అనవసరమైనటువంటివి చేస్తూ ఉంటాం. ఆలోచించి మనసును అదునులో పెట్టుకుంటే ఏ తప్పు జరగదు. కాబట్టి మనసు భగవంతుడి వైపు ఉంటే తప్పు జరగదు. ఎప్పుడైనా మనం 10 మందిలో తప్పు చేస్తామా? చేయము. 100 మందిలో అసలే చేయము. ఎందుకు చేయం? అందరూ చూస్తున్నారని. మరి భగవంతుడు నీలో ఉన్నాడు, సర్వం ఉన్నాడు, ఇది మర్చిపోతాం. చాలా పవర్ఫుల్ సీసీ కెమెరాలకే పవర్ఫుల్ భగవంతుడు. అలాంటిది సూర్యుడు చంద్రుని నేత్రులు కలిగిన భగవంతుడు నీలో ఉన్నాడు, మర్చిపోయాం మనం. ఏదైనా చేయొచ్చు అనుకుంటాం, ఏది చేయటానికి లేదు. ఎవ్రీ కర్మ నోట్ చేస్తాడు ఆయన. కాబట్టి పాత కర్మ ఫలితాలు ఇస్తూ ఉంటాడు. నువ్వు చేసినటువంటి ప్రారంభాలన్నీ కొత్తవన్నీ నోట్ అవుతూ ఉంటాయి. కాబట్టి కొత్తవి నోట్ కావద్దంటే చక్కగా జీవించాలి. సో పాతవన్నీ వెళ్ళాలంటే కృష్ణనామం చేయాలి. అప్పుడు చాలా పవిత్రంగా మనము మారుతాము. కాబట్టి ఈ నవద్వారపురం అనే ఈ శరీరమే అద్భుతంగా సాధనంగా మారుతుంది. లేకపోతే అనవసరమైన విషయాలకి తావిచ్చి మనము జీవనాన్ని వ్యర్థం చేసుకుంటాము. కాబట్టి నియంత్రణ కావాలంటే కృష్ణనామ జపమే, కృష్ణ భక్తియే అత్యున్నతము. బికాస్ కృష్ణ సర్వాంతర్యామి, దేవాది దేవుడు, సర్వ దేవతలకు ఈయన హయ్యెస్ట్. హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే. విద్యా వినయ సంపన్నే బ్రాహ్మణే విహస్తిని శుని చైవశ్వపాకే చ పండితా సమదర్శిన. మరి మనిషి లక్షణం ఏంటయ్యా అంటే, కాస్త ఏదైనా పురోగతి లభించగానే నేను గ్రేట్, మిగతా వాళ్ళు కాదనిపిస్తుంది. కాదు, పండితుడు ఎవడయ్యా, గొప్పవాడు ఎవడయ్యా అని భగవంతుడు చెప్తూ ఉన్నాడు. వినమ్రులైన యోగులు, నిజమైన స్థితి పొందినవాడు ఎవరంటే, సో జ్ఞానబలం ఉంటుంది వారికి. కాబట్టి ఒక ఉత్తమమైన బ్రాహ్మణ పండితుడున్నా, ఒక ఆవు, ఆ గోమాత ఉన్నా, ఒక ఏనుగు ఉన్నా, కుక్క ఉన్నా, కుక్క మాంసాన్ని తినే చండాలుడున్నా, అందరిలో భగవంతుని చూడగలిగాలట. కాబట్టి గొప్ప భేద ఇలాంటి తారతమ్యాలు లేని స్థితి మనం చేరగలిగాలి. ట్రీట్మెంట్ వేరుగా ఉండొచ్చు కాక, ఫర్ ఎగ్జాంపుల్ ఓడిపోయిన అనుకోకుండా కుక్క వస్తే పక్కకు జరిగి వెళ్ళిపోతాం మనం. సో అదే ఆవు వస్తే కాస్త దగ్గర నుంచి దండం పెడతాం. ఇంకా పండితుడు ఎవరైనా చాలా గొప్పవారు వస్తే సాష్టాంగం చేస్తాం. మన వ్యవహారం తేడా ఉండొచ్చు, కానీ లోపల ఉన్నది, వాళ్ళను నడిపిస్తున్నది పరమాత్మే. ఎందుకలా అంటే వాళ్ళ కర్మ ప్రారంభం. మనం కూడా ఇంత జన్మల్లో కుక్కగా ఉండవచ్చును డెఫినెట్ గా. 84 లక్షల్లో అన్ని రకాలు చేసి ఎప్పటికప్పుడు ఎంతో కొంత చేసి భగవంతుడు మన పట్ల ఎంతో కరుణ చూపుతూనే మానవ జన్మ వస్తుంది. అంత ఈజీ కాదు, అంత ఈజీ కానే కాదు. ఎవరైనా చనిపోగానే వాడు మళ్ళీ ఇంకొకటి పుట్టగానే వీళ్ళ తాత పుట్టిన మామ అట్లా పుట్టరు వెంటనే, చాలా పడుతుంది. అంత ఈజీ కాదు. ఇదేమన్నా రెడీమేడ్ గా చాక్లెట్ ర్యాపర్లో చూసినట్టు కాదు. ఎక్కడెక్కడికి వెళ్ళాలి, కర్మలు ఎన్ని అనుభవించి ఎక్కడికి రావాల్సి ఉంటుంది. చాలా టఫ్ అది. అందుకని జీవనాన్ని లైట్ గా తీసుకోవటానికి లేదు. చాలా ఉత్తమమైన మానవ జన్మ భగవంతుడి పట్ల భక్తి చేయడానికి ఉంటుంది, ఇంకేం లేదు. అలా గడుస్తూ ఉన్న జీవనం గడవాలి కాబట్టి మనకు నచ్చిన పని ఏదో మంచిగా సక్రమంగా చేస్తూ ఉంటాం. అందరితో కలిసి జీవించాలి కాబట్టి ఇది గుర్తెరిగి సమదృష్టి కలిగి ఉండాలి. అందరి పట్ల, ఒకరి పట్ల అసహ్యము, ఒకరి పట్ల విపరీతమైనటువంటి గౌరవం కాకుండా భగవంతుడు వాళ్ళలో కలువై ఉన్నాడు, భగవంతుణ్ణి మనం ఆరాధించినట్టుగా వాళ్ళలో భగవంతుణ్ణి చూడగలగాలి. హరే కృష్ణ హరే కృష్ణ, పండిత సమదర్శన అన్నారు అందుకు. హరే కృష్ణ కృష్ణ కృష్ణ. కాబట్టి అతడు ఎట్లా చూస్తాడట? పరమాత్మనే చూస్తాడు ప్రతి దాంట్లో. అది ఏనుగు గాని, కుక్క గాని, చండాలు గాని, పండితుడు గాని, మావటి గాని, గోమాత గాని, వాటెవర్ ఇట్ మే బి, అంతటా భగవంతుడు ఉన్నాడన్న స్పృహ కలుగుతూ ఉంటది. ఎప్పుడు కలుగుతుంది ఇది? హరే కృష్ణ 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 హరే హరే, హరే రామ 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 నిరంతరం ధ్యానిస్తూ మన పరమాన్ని చేస్తుంది. అప్పుడు లోపల ఉన్న హృదయం మాలిన్యాలన్నీ శుభ్రమవుతా ఉంటాయి.
ఎన్ని జన్మల నుంచి ఉంటది కదా పాపం అనుభూతి, అది మనం క్లీన్ చేసుకోవాల్సి ఉంటుంది. క్లీనింగ్ కి ఒకటే ఒక ప్రాసెస్, హరే కృష్ణ మహామంత్రం. ఏ హి సంస్పర్శజా భోగా దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధ. బుద్ధిమంతుడైన వ్యక్తి ఎవడయ్యా అంటే భౌతికేంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. చాలా సందర్భాల్లో మనము ఆనందం అనుకొని దానికి వెళ్తాం. తింటే ఆనందం, తాగితే ఆనందం, ఏమో చేస్తే ఏది ఉండదని మనకు తెలుసు. కాసేపు అట్లా కనిపిస్తుంది, తర్వాత మాయమవుతుంది. ఆ చేసిన పని వల్ల ఎన్నో రకాలుగా నష్టపోతాం. డబ్బులు నష్టపోతాం, ఆరోగ్యం నష్టపోతాం, పరువు పోతుంది, సమయం వేస్ట్ అవుతుంది, చేయాల్సిన పని వెనుకబడిపోతాం. ఇది అందరికీ తెలిసిన ఒక్కసారి కూడా బుద్ధి ఉపయోగించాలి. అందుకే బుద్ధిమంతుడు ఏం చేస్తాడట, ఏది మంచిది, ఏది చేయాలి, ఏది చేయకూడదు అనే విచక్షణ ఉండాలి. ఆ విచక్షణ మనల్ని మనం కల్పించుకోవాలి. పనికి మన పనుల్లో పాల్గొనడని భగవంతుడు చెప్తున్నాడు. మేము పాల్గొన్నప్పుడప్పుడు అంటే ఇంకా బుద్ధి వికాసం కాలేదు మనకని మనల్ని మనం నిర్ణయించుకొని మరింత బుద్ధి వికాసం చేసుకొని దాని కొరకు మళ్ళీ హరే కృష్ణ చేయడమే. అలాంటి ఆనందాలకు ఆది అంతం ఉంటది. ఆనందం కానే కాదు, అది సుఖంలాగా అనిపిస్తుంది. అది ఏదైనా సరే ఈ ప్రపంచంలో సుఖాన్ని ఇచ్చేది ఏది శాశ్వతం కాదు. సో అది కాస్త సుఖాన్ని ఇచ్చినట్టు అనిపిస్తుంది, తర్వాత దుఃఖానికే కారణం అవుతుంది. స్వీట్ ఇష్టం, 1 తింటావు, 2 తింటావు, 10 తింటావు, 100 అనేది తినలేం కదా. తిన్నాం అనుకో 100, మళ్ళీ ఒకసారి తినలేం దానివల్ల అసహ్యం కలుగుతుంది. కాబట్టి ప్రపంచంలో ఆనందం లేదు, అసలు వెతుకుతుంటాం మనం. సుఖం ఉంటుంది. అలాంటిది ఎందుకు అంటే జీవనం కొంత కంఫర్ట్ గా ఉంటే మరింత భక్తి చేయడానికి భగవంతుడు కల్పిస్తాడు అట్లా. సో తండ్రి పిల్లోడికి చాక్లెట్ మంచిది కాదా అయినా ఎందుకు కొనిస్తారంటే ఇది తిని సంతృప్తి చెందితే స్కూల్కి మంచి పోయి చదువుకుంటాడని, చాక్లెట్ కొనే జీవించడానికి కాదు. అప్పుడప్పుడు సినిమాకి తీసుకెళ్తారు, పార్క్కి తీసుకెళ్తారు. ఎందుకు అంటే ఉల్లాసం జరిగితే మరింత చదువుతాడు అని. కానీ అస్సలు మర్చిపోయి అదే కాదు. సో మనకు కూడా కొన్ని సౌకర్యాలు కల్పించబడ్డాయి. కేవలం దానివల్ల కొంత కంఫర్ట్ జోన్ లో వెళ్ళడానికి తప్ప ఈ శరీరాన్ని మరింత మత్తులో ఉంచడానికి, దిగజార్చడానికి, అనవసరమైన సుఖాల వెంట పరుగు తీయడానికి జీవనం లేదు. అది నరకప్రాయం, అది ఖచ్చితంగా కర్మ నోటవుతుంది. ఇదంతా మనం గుర్తిరగాలి. కాబట్టి వివేకవంతుడు అనవసరమైన ఆనందం అనుకున్న దాంట్లో ఉండడు. నిజమైన ఆనందం భగవంతుడి దగ్గరే ఉంటది. కాబట్టి అది అందుకనే ఈ భూమి ఒక లెర్నింగ్ సెంటర్, ఒక స్కూల్. మన జీవనమే ఎప్పుడు స్టూడెంటే. మనం ఏం నేర్చుకోవాలా? భగవంతుడి భక్తి నేర్చుకోవాలా, అత్యుత్తమంగా ఎదగాలి. ఇదే జీవన రహస్యం. పనులు చేయాల్సినవి చేస్తూనే ఉంటాం, ఇంకా సమర్థంగా చేస్తాం, అందరికి ఆదర్శంగా ఉంటాం, చాలా సక్సెస్ అవుతుంటాం లైఫ్ లో. అది కామన్. అది ఎప్పుడు అత్యున్నత స్థితి ఎప్పుడైతే చేయగలుగుతామో. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ్ హరే రామ్. రమ్మతే బుధ అంటున్నాడు. అందుకే బుద్ధిమంతుల లక్షణం అది. యస్ మాతాజీ. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. కాబట్టి ఇంద్రియ వస్తువులు మనల్ని ఆకర్షిస్తాయి, అది దుఃఖానికి కారణమవుతుంది. ఎప్పుడైనా మంట పెడితే ఆ మంట వెలుగొనుకొని పురుగులు వస్తాయి, మంటలో పడి చచ్చిపోతాయి. సో కృష్ణ జింక లాంటివి. సో మ్యూజిక్ కి దానికి ఏదైనా ఉంటే వాళ్ళు పట్టుకునే వాళ్ళు వస్తే వాటి వైపు పరుగుదిస్తే వాళ్ళకి దొరుకుతాయి. లేదా ఏదైనా హోల్స్ ఉంటే దాంట్లో పడిపోతాయి, ఏనుగు లాంటివి. సో తామరాకులు, తామర పుష్పం దిక్కు అవి వస్తాయి, ఏంటి తుమ్మిదలు వస్తాయి, దాంట్లోనే పడి ఇరుక్కుపోతాయి. సో ఏదైనా మనము ఎరవేస్తే గాలికి చేపలు పడిపోతాయి, అది తినే వస్తువు అనుకున్నాను. అంటే అవి దానికి అట్రాక్ట్ అవుతాయి, అవి నిజం అనుకుని జీవనం కోల్పోతాయి. మనం కూడా అంతే, వాటి కాదు మనం అంతే. మనల్ని ఆకర్షిస్తూ ఉంటాయి అన్ని ఇంద్రియ భోగాలన్నీ. ఇది తిను, ఇది తాగు, ఇది చూడు, ఇది ఎంజాయ్ చేయి, ఇదే పిలుస్తూ ఉంటుంది. అది జీవనాన్ని కిందికి తీసుకెళ్తా ఉంది. ఎస్ నో గాడ్ ఇస్ దేర్. సో కాబట్టి అత్యుత్తమైన జీవనం ఇది. అంటే మొత్తం ఎప్పుడు తపస్సు చేయాలా కాదు, జీవనాన్ని భగవంతుని తత్పరత చేయాలి. ప్రతిదీ భగవంతుని మయంగా చూడాలి తప్ప సో ఇతరంగా భోగంగా కాదు. భోగం చేయడానికి భూమి లేదు. కాబట్టి ఇది మనం గుర్తెరగాలి. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. కాబట్టి భగవంతుడు కొంచెం క్లారిటీ ఇస్తున్నారు. ఏమని? సమస్త యజ్ఞాలకు తపస్సులకు భోక్త భగవంతుడు. హయ్యెస్ట్ ఫిలాసఫీ, హయ్యెస్ట్ గాడ్, హయ్యెస్ట్ ఏది ఉంటే అది భగవంతుడు. కృష్ణ తత్వం నుంచి మొత్తం మహావిష్ణువు వచ్చారు. మహావిష్ణువు నుంచే మళ్ళీ విష్ణువు, బ్రహ్మ, శివుడు, అట్లా ప్రతి లోకానికి త్రిమూర్తులు, సో మాతలు, ఇతర దేవీ దేవతలు, అన్ని జీవరాశులు ఉంటాయి. హయ్యెస్ట్ ఫిలాసఫీ కృష్ణ తత్వం. కాబట్టి అన్ని యజ్ఞాలకు యజ్ఞం చేస్తూ ఉంటాం, మనం హోమం చేస్తూ ఉంటాం, అన్ని వాటి సమర్పిస్తాం. హయ్యెస్ట్ గా ఎవరికి చేరాలి? అది భగవంతుడి. అన్ని తపస్సులలో హయ్యెస్ట్ ఎవరు? భగవంతుడికి చేరాలి. సమస్త లోకాల దేవతలకు అధిపతి ఎవరు? భగవంతుడు. సర్వ ప్రాణుల శ్రేయ అభిలాష్. ఇక్కడ చూడండి, జనరల్ గా మనల్ని పరిపాలించే లీడర్ని మనం ఎన్నుకుంటాం కదా, వాళ్ళు కొన్ని రోజుల తర్వాత గర్వం వచ్చేస్తారు.
మన పట్లనే దుస్తుగా వ్యవహరిస్తారు, మనం భయపడతాం, కలవలేము అసలు వాళ్ళని. అది ఒక మినిస్టర్ కావచ్చు, చీఫ్ మినిస్టర్ కావచ్చు, ప్రైమ్ మినిస్టర్ కావచ్చు, చాలా సందర్భాలు కఠినంగా వ్యవహరిస్తారు. కానీ భగవంతుడు ఏంటంట, సర్వ ప్రాణుల శ్రేయోభిలాషి, సర్వకారణ కారణుడైనా, సమస్త దేవతలకు కూడా అధిపతి అయినా మన గురించే ఆలోచిస్తాడు. మనం అద్భుతంగా మనం జీవనాన్ని నెరవేర్చడానికి మనలోనే కొలువై ఉంటారు కదా. అమ్మ నాన్న కూడా మనల్ని వదులుతారు నిద్రపోయేటప్పుడు, పని చేసుకునేటప్పుడు. చిన్న పిల్లల్ని కూడా మనం పక్కన పెడతాం, వాడు కనీసం స్కూల్కి వెళ్ళినప్పుడు. కానీ భగవంతుడు నిన్ను ఎప్పుడు వదలలా. ఈ శరీరంలో ఉన్నా, చనిపోయి వేరే శరీరంలో ఉన్నా, అంతకుముందు ఎక్కడ ఉన్నా నీ హృదయంలోనే కొలువై ఉన్నారు. మరి ఏం చేస్తారు, నీ పాత జన్మ కర్మ ఫలితం ప్రకారం నీకు అన్ని ఫలితాలు ఇస్తుంటాడు, కొత్తది నోట్ చేస్తూ ఉంటాడు. నువ్వు ఎప్పుడు ఆయనను అటాచ్ అయ్యి ఆయన వైపు ఉంటావో హక్కున చేర్చుకుంటాడు, ధరిస్తాడు. లేదంటే సాక్షిగా ఉంటాడు, కర్మ ఫలితాన్ని ఇస్తాడు. కాబట్టి భగవంతుని అలా సాక్షిగా ఉంచుకుంటావా, నీ అత్యుత్తమమైనటువంటి మిత్రుడిగా భక్తి చేసి ఆయనను పొందుతావా, అది మన చాయిస్. కాబట్టి సర్వ ప్రాణులకు శ్రేయోభిలాషి భగవంతుడిని తెలుసుకొని భక్తుడు శాంతి పొందుతాడు. ఆ రోజు గోకులంలో వాళ్ళందరూ మామూలు వ్యక్తులు కాదు. గోపాలులు, గోపికలు అందరూ కూడా ఎన్నో జన్మలలో తపస్సు చేసి భగవంతుడు వస్తున్నాడని భగవంతుడితో పాటు జీవించడానికి వచ్చిన వాళ్ళందరూ. అందుకని ఆ గోవులు మంద కాసే సమయంలో వాళ్ళు తెచ్చిన ఆహారం చక్కగా భగవంతునికి నివేదిస్తే సర్వ దేవతలకు ఇచ్చినట్టే కదా. మనం కూడా అంతే, కృష్ణుడు మూలం. కాబట్టి ఒక చెట్టుకు వేరు లాంటి వాడు. వేరుకు నీళ్లు పోస్తే చాలు, కొమ్మ కొమ్మ, పువ్వు పువ్వు, కాయ కాయ, ప్రతి శాఖకు వెళ్ళిపోతుంది కదా. అందరి దేవతలు సంతృప్తి పొందుతాడు. హరే కృష్ణ అంటే చాలు, ఆహా పొంగిపోతారు అందరూ. శివుడు అయితే నాట్యమే చేస్తాడట. ఎందుకంటే శివుడు తపస్సులో శివాయ విష్ణు రూపాయ, విష్ణు గురించే ధ్యానం, కృష్ణ గురించే ఉంటుంది. పార్వతీ మాతకి ఏం చెప్తారు, శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాన, అదే కదా చెప్పేది. కాబట్టి అందరికీ ఆనందమైన వాడు, సర్వులకు గతి అయిన వాడు, అత్యద్భుత గోలోక బృందావన వైకుంఠ లోకాల్లో అత్యద్భుతంగా రాధామాతతో గణించి మనందరికీ స్వాగతం పలికేవాడు. కానీ మనం వెళ్ళంగా, సో చక్కగా చదువుకొని అయినా హాయిగా ఉంటామంటే పిల్లోడు అది వదిలేసి రోడ్ల మీద ఇంకేటో తిరుగుతుంటే ఎంత బాధగా ఉంటుంది. అట్లే చేస్తాం మనం కూడా. అలా కాదు, కృష్ణతత్వాన్ని తెలుసుకోవాలి. ఇస్కాన్ మ్యాంగ్లూర్ నా మనీషా దాస్ ప్రభుజీ, శ్రీ వాసాంగన్ దాస్ ప్రభుజీ ఈ ఆన్లైన్ క్లాస్ ద్వారా ఏ కష్టం లేకుండా మన ఇంట్లో మనం కూర్చొని ఫ్రీగా మన సమయంలో భగవంతుని పొందటానికి అత్యద్భుతంగా శ్రీల ప్రభుపాదుల వారి యొక్క ఆ సూచన మేరకి వారి భక్తిని మనకు కలిగించే ప్రయత్నం చేస్తున్నారు. శతకోటి ప్రణామాలు గురువులందరికీ తెలియజేస్తూ ధన్యవాదాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణుడు సుప్రీం ఎంజాయ్. ఆనందం అంటే కృష్ణ, ఇంకెక్కడ దొరకదు నీకు. అదంతా కనబడుతుంది అట్లా, నీడ లాంటిది. నీడ నిజం కాదు కదా. సో కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, కృష్ణ ఇస్ ద సుప్రీం కంట్రోలర్. మొత్తం ఆయన సూచన మేరకు నడుస్తుంటుంది విశ్వం అంతా. అలాంటి వాడు మన వెల్బీయింగ్ విషింగ్ ఫ్రెండ్. కాబట్టి నీలో నాలో కొలువై ఉండేంత ఫ్రెండ్ జనరల్ గా దగ్గర ఉంటాడు కదా, దగ్గర కాదు నీలో ఉంటాడు కృష్ణ. నీతో పాటు ఉంటాడు ఎప్పుడు. నువ్వు నిద్రపోయినా ఏం చేసినా నువ్వు ఆయన గట్టిగా ఆలింగనం చేసుకుంటావా, వీపు పెట్టి పనికిమాల పనులు చేస్తావా, మనం అదే చేస్తున్నాం. ఆ అద్భుతమైన అందమైన ఆనందమైన కృష్ణ తత్వ ఆ వేణునాదం మన కొరకు మనం వినగలగాల, కృష్ణుని చూడగలగాల, కృష్ణుని పొందగలగాలి. రాధాకృష్ణ హరే కృష్ణ. ధన్యవాదాలండి. హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే. అందరికి ధన్యవాదాలు. సో ఎనీ డౌట్స్ యూ కెన్ రేజ్ యువర్ హ్యాండ్. Let's see for 10 minutes. Sridevi Mataji, Hare Krishna. Hare Krishna Prabhuji. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి, ప్రభుజీ క్లియర్ చేస్తారు. మ్యూట్ లో ఉన్నారు. మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి, లేదంటే చాట్ బాక్స్ లో అయినా మెసేజ్ చేయొచ్చు. హరే కృష్ణ నాగరాజ్ గారు, మా ఫ్రెండ్ వచ్చారండి. హరే కృష్ణ.
మాతాజీ ఎనీ అనౌన్స్మెంట్స్ ఉన్నాయా? ఏం లేవు ప్రభుజీ. ఓకే, హరే కృష్ణ మీ అందరికీ. కాబట్టి అత్యద్భుతంగా మనం చేయాల్సింది కృష్ణనామ జపం. కాబట్టి పొద్దున ఉదయం చేయండి, పని చేస్తూ చేయండి, భోజనం చేయడానికి ముందు తలుచుకోండి, సో నిద్రించే ముందు తలుచుకోండి. ఎందుకంటే భగవంతుడు మన అత్యున్నత స్థితి, ఆయన నీలో నాలో కొలువై మన జీవనాన్ని నడుపుతుంటారు. మనకి ఏం తెలుసు అండి? ముద్ద మింగడమే తెలుసు. ఎన్ని రకాల చర్యలు లోనవుతాయి లోపల, ఎన్ని కాంప్లికేటెడ్ ఈక్వేషన్స్ ఉంటాయి, వి డోంట్ నో. ఎన్ని యాసిడ్స్ రిలీజ్ అవుతాయి, ఎట్లా జరుగుతాయి. సో అద్భుతం అంతా భగవంతుడు, వ్యతిరేకం అంతా మనం. కరోనా సృష్టించింది మనం, ప్రపంచాన్ని సృష్టించింది భగవంతుడు. మళ్ళీ దేవుడు కాపాడుతాడని మళ్ళీ మనం దేవుడిని నిందిస్తున్నాం. కాదు కదా, విపరీతాలన్నింటికీ మానవుడే కారణం అవుతాడు. ఈ ప్రకృతిలో 84 లక్షల్లో 83 లక్షల మిగతా జీవరాశులు అన్ని చక్కగా ఉంటాయి. మనొక్కడే ప్రకృతిని బీభత్సం చేస్తూ ఉంటాడు, వికృతంగా చేస్తూ ఉంటాడు. కాబట్టి ఏది మన లిమిట్, ఎంతవరకు వాడాలి, ఏం చేయాలి, అద్భుతంగా జీవించవచ్చు. చాలా అద్భుతంగా, సింపుల్ గా ఎంతో అద్భుతంగా జీవించవచ్చు. కృష్ణనామ జపాన్ని ఎప్పుడు తలుచుకునే ప్రయత్నం చేయండి, హాయిగా ఉంటది. ఎస్ మాతాజీ, అనురాధ గారు, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణమ్మా. ప్రభుజీ రెండో శ్లోకము కొద్దిగా బాగా రాలేదు ప్రభుజీ. రెండో శ్లోకం కావాలా? అవును ప్రభుజీ, కొంచెం డిస్టర్బెన్స్ అయింది ఆన్లైన్. ఓకే, పర్వాలేదు. ఒకసారి మళ్ళీ చెప్తారని ప్రభుజీ. ఒకటేనండి, ఒకటే. జనరల్ గా ఇప్పుడు ఎట్లాగో మనము 100 సంవత్సరాలు అయిన తర్వాత వెళ్ళాల్సిందే కదా. ఇది చాలా కఠినంగా ఉన్న నిజం కదా, ఎవరు పర్మనెంట్ కాదు. అందుకని భగవంతుడు ఏం చూపించిందంటే, ఈ పనులన్నీ కాదు కదా భగవంతుని పొందాలన్నాడు. అంటే కర్మను త్యాగం చేయమన్నాడు. ఏ పనులు చేయాల్సిన, ఇప్పుడు సన్యాసులు అందరూ ఉంటారు కదా, వాళ్ళు ఏదో జాబ్ చేయడం ఏమీ చేయరు, ఎప్పుడు పొద్దున్న లేస్తారు, ఎవరైనా ఏదైనా వస్తే లభిస్తే తింటారు, భగవంతుని ధ్యానంలో ఉంటారు. అలా చేయమన్నాడు మొదలుగా అన్నారు. తర్వాత ఏం సూచించారు? చేసే పనులు భక్తితో చేయ అర్జున అన్నాడు. అరే కన్ఫ్యూజ్ అయినాడు అర్జునుడు. భక్తితో పని చేయమంటున్నారు, పని వదిలేయమంటున్నారు, మరి ఎట్లా అని. భగవంతుని పొందడానికి పని వదిలేసినా ఓకే సన్యాసిగా, లేదు భక్తితో చేసినా ఓకే. ముఖ్యంగా మనలాంటి వాళ్ళం, ఏది 21st సెంచరీలో ఉన్న వాళ్ళకి అలా వదిలేయాలనుకున్నా మనకు ఆ అనుకూల పరిస్థితి ఉండదు. మనసులో అన్ని కోరికలే ఉంటాయి కదా, అది చేయాలి ఇది చేయాలి. చేయాల్సిన పనులు మన డ్యూటీ, మంచి పని అయితే, ఇప్పుడు దొంగతనాల పనులు ఇంకేదో అరాచకం పనులు కాకుండా మంచి పనులు ఎన్నో ఉన్నాయి, వాటిని ఎంచుకొని చేయండి. పని చేసేటప్పుడు భగవంతుడు ఉన్నాడు, ఇది నేను భగవంతుడి యొక్క స్పృహలో చేస్తున్నా, చేసిన ఫలితం భగవంతుడికి సమర్పిస్తా, భగవంతుడి దిశానిర్దేశం మేరలో చేస్తున్నా అన్న స్పృహలో చేస్తే అది కృష్ణ చైతన్య సహిత కర్మ అవుతుంది, కృష్ణ కర్మ అయిపోతుంది. అది చెప్పాం కదా, బ్యాంకులో 1 లక్షల కోట్ల రూపాయలు వాడి దగ్గర ఉన్నాయి బ్యాంకులో, ఆయన ఆఫీసరు, అవి ఆయనగా ఏ ప్రాబ్లం లేదు. సో అది అప్పచెప్తాడు, సాయంత్రం వెళ్తాడు, ఆయనకు వచ్చే జీతం ఆయనది, ఖచ్చితంగా జీతం లభిస్తుంది. 50,000 60,000 ఆయనకున్న శాలరీ ₹1,00,000 గవర్నమెంట్ ఆయనకి ఇస్తుంది. కానీ బ్యాంకులో ఆయన చేయాల్సిన పని ఒక ఆఫీసర్ క్యాడర్లో హయ్యర్ అథారిటీస్ కి గవర్నమెంట్ కి లోబడి చేస్తాడు, నెగ్లెక్ట్ చేయడు. అలా అని చెప్పి కొంత తీసుకోవడానికి లేదు. అట్లనే మన జీవనం కూడా బుద్ధితో, అంటే భగవంతుడి యొక్క స్పృహతో కర్మ చేయమని మనకు సూచిస్తుంది. ఇదే మంచిది, భక్తితో కర్మ చేయమని భగవంతుడు సూచిస్తుండు. అప్పుడు 2 లాభాలు. ఒకటి, అనవసరమైన పనులు చేయం, తప్పులు చేయం, మనం మంచి పనులే చేస్తాం. చేసే పనిలో కూడా ఇది నాదనో, అయ్యో ఇది ఇష్టం లేదనో, వ్యతిరేకత కానీ ఇష్టత కానీ ఉండడం వల్ల మనసులో బంధనాలు చిక్కుకుంటాయి, మోహంలో ఉండిపోతాం. అలా కాకుండా భగవంతుడి పనిగా చేసినాం అనుకోండి, బాధ్యతగా నిర్వహిస్తాం. మనకేమి ఇవ్వాలో భగవంతుడు, శాలరీ మనకు ఆయనకు ఎట్లా వస్తుందో మనకు అట్లా అంత జీవనం కొనసాగుతుంది, ఆటోమేటిక్ గా కొనసాగుతుంది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఇంకా ఎవరైనా? రఘుభూషణ్ గారు, హరే కృష్ణ. నమస్తే అండి, హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. మీరు ఇప్పుడు అన్నారు కదా, 84 లక్షల జీవరాశుల్లో మానవుడే అన్ని తప్పుడు పనులు చేస్తూ ఉంటాడు అని. అలాగే ఒక చోట మనకి ఏమని చెప్పారంటే, నువ్వు నీ స్వతంత్రంగా చేస్తావని నువ్వు అనుకుంటూ ఉంటావు, కానీ అన్ని నా ప్రకల్పితంతో జరుగుతూ ఉంటాయి అని. ఇప్పుడు మానవుడు మీద కూడా ఈ పైనుంచి దారాలతోటి ఆయన ఆడిస్తున్నాడు కదా, ఈ తప్పుడు పనులు చేయడానికి కూడా ఆయనే ప్రేరణ అని ఒక రకమైన ఇది వచ్చే అవకాశం ఉంది కదా, అది ఎలాగ క్లారిఫై చేస్తారు? విషయం ఏంటంటే అండి, పని బయటది, భావన లోపడిది. భగవంతుడు చాలా స్పష్టం,
భావన నోట్ చేస్తాడండి. కర్మ నోట్ చేయడం అంటే నువ్వు చేసే పని కాదు. ఎగ్జాంపుల్, చాలా రోజుల తర్వాత మీ క్లోజ్ ఫ్రెండ్ కలిశాడు అనుకోండి, భుజం తడతారు, ఇట్లా కొడతారు. దూరం నుంచి నేను చూస్తున్నాను అనుకోండి, అరే ఈయనేంటి ఆయన కొడుతున్నాడు, తప్పు చేస్తున్నాడు అనుకుంటా. కానీ ఆయనకు నీకు ఇద్దరికి తెలుసు అది కొట్టడం కాదు, అభినందించడం అని. అర్థమైంది కదా? అట్లాగే ఒకసారి రోడ్డు పైన వెళ్తూ ఉన్నారు, అనుకోకుండా చిన్నగా కాలు ఇంకొక ఆయనకు తగిలింది. అసలు దెబ్బ తగిలింది అంతే, టచ్ అయింది. పెద్ద యుద్ధమే జరుగుతుంది. తెలివి ఉందా, కళ్ళు ఉన్నాయా అనేది. అంటే అక్కడ కర్మ అనేది భావనను బట్టి ఉంటుంది తప్ప బయటది కాదు. కాబట్టి భగవంతుడు చేసేయాల్సిన పనులు మనం చూజ్ చేసుకుంటాం. భావన అనేది కొత్తగా చేయడానికి భగవంతుడు ప్యూర్ అవకాశం ఇస్తాడు. మనం పడే కష్టాలు ఉన్నాయి చూసినరా, దానికి కేవలం మనమే కారణం. ఎన్నో జన్మలలో ఎన్నో రకాలుగా మనం చేసినటువంటి లోపల అవి రికార్డ్ అయి ఉంటాయి. దాన్ని ఖచ్చితంగా అనుభవించాలి. మంచికి మంచి, చెడుకు చెడు. పిల్లోడు ఎగ్జామ్కి ప్రిపేర్ అయితే ఎగ్జామ్ బాగానే రాస్తాడు, యావరేజ్గా అయితే యావరేజ్గానే రాస్తాడు, చదవకపోతే రాయడు, ఫెయిల్ అవుతాడు, దాని బాధ అనుభవించాల్సిందే. అట్లా మన జీవనంలోని కర్మ ఫలితాలు భగవంతుడు ఇస్తాడు. కానీ ఆ కర్మ చేసేటప్పుడు మన భావన ప్రజెంట్ టెన్స్ లో అది మనకు పూర్తి స్వేచ్ఛను ఇస్తాడు. ఆ విచక్షణ మనం పెంపొందించుకోవచ్చు ఎప్పటికప్పుడు. భగవంతుని పొంది స్పృహలో ఉండి, అది కష్టంగా ఉన్నప్పుడు మనం ఏం చేస్తామంటే నిందించుకుంటాం. లోకాన్ని నిందిస్తాం, గవర్నమెంట్ నిందిస్తాం, అమ్మ నాన్నని నిందిస్తాం, పక్కోని నిందిస్తాం. కాదు, కేవలం ఖచ్చితంగా ప్రతి కర్మ ఫలితానికి నేను బాధ్యత. నేను ఏదో చేసి ఉంటాను, భగవంతుడా ఇంత ఫలితం నాకు వచ్చింది, కనీసం దీన్ని తక్కువ చేసేటట్టు చెయ్యు, నేను ఇప్పటి నుంచి రియలైజ్ అవుతా, తప్పులు చేయను అన్నటువంటి ఆ ఫీలింగ్ కలగజేస్తూ, అప్పుడు ఆ బాధ తీవ్రత తగ్గుతుంది. ఖచ్చితంగా అనుభవించాల్సిందే ఫలితం, ఈ రోజా రేపా ఎప్పుడైనా సరే. అది అనుభవించేటప్పుడు మన భావన ఏది ఉందో భగవంతుడిది, అది మన చాయిస్. అనుభవంలోకి తీసుకురావడం మాత్రం ఖచ్చితమే. అయితే భగవంతుడి భక్తిలో అనుభవిస్తూ ఉన్నప్పుడు అది గొడ్డలతో కాకుండా చిన్న సూది లాంటి దాంతో వెళ్ళిపోతుంది. ఖచ్చితం ఇది మాత్రం. ఆ బాధ యొక్క తీవ్రత తగ్గుతుంది. కానీ మన భావన భగవంతుడు కలిగజేస్తే రెక్టిఫై అవుతా ఉంటుంది. మనం రెక్టిఫై అవుతా ఉంటుంది. ఎగ్జామ్ రాసేటప్పుడు ఎట్లనైతే వాడు ఎంతో చదివిండు, 4 క్వశ్చన్లు వచ్చినాయి, 4ని ఎంత భావనతో ఎవరి దాంట్లో చూడకుండా రాయటం, ఇదంతా ఉంది కదా, ఇలాంటిది జీవనం అన్నమాట. కాబట్టి అలాంటిదే భగవంతుడు నేనే అన్నిటికీ కారణం అంటే కర్మ ఫలితాలు ఇస్తాడు. దాన్ని ఎట్లా అనుభవిస్తూ నెక్స్ట్ది వెళ్తున్నాం అనేది పూర్తి స్వేచ్ఛ మనకు ఉంటుందండి. అట్లా మనం ఫ్యూచర్ని మాత్రం మనం డిసైడ్ చేసుకోవచ్చు. హరే కృష్ణ. నమస్తే. ధన్యవాదాలండి. హరే కృష్ణ. మాతాజీ ఇంకెవరైనా ఉన్నారా? హరే కృష్ణ. ఓకే, ధన్యవాదాలు మీ అందరికీ. హరే కృష్ణ. రేపు కలుసుకుందాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హే కృష్ణ కరుణా సింధు దీనబంధే జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుశ్రీదేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరవోత్తమ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే, కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. ధన్యవాదాలండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు అందరికీ. ధన్యవాదాలు. చేసేస్తున్నాను ప్రభుజీ. ఓకే, ఏంటి ధన్యవాదాలు.